الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، وبعد. އެންމެހާ ލޮބުވެތި އަޚުން، السلام عليكم ورحمة الله وبركاته. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރަމަޟާން މަހުގެ ރޯދައިގެ އެ ބަރަކާތް އަޅުގަނޑުމެންނަށް ދެއްވުމަށްފަހު، އެ ދުވަސްތައް އަޅުގަނޑުމެންނަށް ފަހިކޮށްދެއްވުމަށްފަހު، އަނެއްކާވެސް މިވަނީ ފަހި ދުވަސްތަކެއް އަޅުގަނޑުމެންނަށް ދެއްވާފަ. އެއީ މި ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް. ޢިލްމުވެރިން އިއްތިފާޤުވެ ވަޑައިގަންނަވާ ގޮތުގަ، ދުވަސްތަކުގެ ތެރެއިން އެންމެ މާތްވެގެންވާ ދުވަސްތަކަކީ މި ޙައްޖު މަހުގެ ފުރަތަމަ 10 ދުވަސް. އަދި ރޭތަކުގެ ތެރެއިން އެންމެ މާތްވެގެންވާ ރެޔަކީ ލައިލަތުލް ޤަދްރި ވިލޭރޭ. އެހެންވީމަ، މި ފަހު ދިހައިގަ އަޅުގަނޑުމެން ވީހާވެސް ގިނަ ހެޔޮކަންތައް ކުރެވޭތޯ މަސައްކަތް ކުރަންވާނެ. ފަހު ދިހަ މި ބުނީ މި އަނެއް ޙައްޖު މަހުގެ ފުރަތަމަ ދިހައެއްގަ، ޙައްޖު މަހުގެ ފުރަތަމަ ދިހައެއްގަ އަޅުގަނޑުމެން ވީހާވެސް ގިނަ ހެޔޮކަންތައްތަކުގަ މަޝްޣޫލުވެގެން އުޅެވޭތޯ މަސައްކަތް ކުރަންވާނެ. އޭގެ ތެރޭގަ ރޯދަ ހިފުމާ، ޞަދަޤާތް ދިނުމާ، އަދި ސުންނަތް ނަމާދުތައް ކުރުމާ، މިފަދަ އަޅުކަންތައް ހިމެނޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާތްކުރައްވާފައިވާ ދުވަސްތަކެއްގަ އަޅުގަނޑުމެން ކުރާ ކަންތައްތަކުގެ ހެޔޮކަން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިތުރުކޮށްދެއްވާ. އަދި އެ ދުވަސްތަކުގަ، އެފަދަ ދުވަސްތަކެއްގަ އަޅުގަނޑުމެން ގޯސް ކަންކަމަށް އަރައިގަންނާނަމަ، އޭގެ ޢަޛާބުވެސް ބޮޑުކުރައްވާ. އެއީ އެ ދުވަސްތަކުގެ ޙުރުމަތަށްޓަކާ. މި ދުވަސްތަކުގަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް އަޚުން ނުވަތަ އަޅުގަނޑުމެން ތެރެއިން ބައެއް މުސްލިމުން، ގިނަ މުސްލިމުންތަކެއް ޙައްޖަށް އެބަދޭ. އެހެންވީމަ މިއަދުގެ އަޅުގަނޑުގެ މައުޟޫޢަކީ ޙައްޖު. ޙައްޖުގެ ޙުކުމްތަކާ ބެހޭ ގޮތުން އަދި ޙައްޖުގެ މަތިވެރިކަމަކީ ކޮބާކަން. އެހެން ޙައްޖުގެ ތަޢާރަފަށް ޢިލްމުވެރިން ގެންނަވާފަވަނީ، ﷲ ތަޢާލާ އަޅުކަން އަދާކުރުމުގެ ގޮތުން ކަނޑައެޅިގެންވާ ވަކި ދުވަސްތަކެއްގަ ވަކި ޢަމަލުތަކެއް ކުރުމަށް ނިޔަތްގަނެ މައްކާޔަށް ދިޔުން. އެހެން ކަނޑައެޅިގެންވާ ވަކި ދުވަސްތަކެއްގަ ވަކި ޢަމަލުތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުވެތިވުމުގެ ގޮތުން ކުރުމަށްޓަކާ މައްކާ ގަސްތުކޮށްގެން މައްކާޔަށް ދިޔުމެއް، ނުވަތަ ޙައްޖުގެ އަޅުކަން އަދާކުރުމަށް ގަސްތުކޮށްގެން މައްކާޔަށް ދިޔުމެއް. ޙައްޖު އަޅުގަނޑުމެން އެންމެން ވެސް ދަންނާނެ. ޙައްޖަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްލާމް ދީނުގަ ލައްވާފައިވާ ފަސްވަނަ ރުކުން. އިސްލާމް ދީނުގަ ލައްވާފައިވާ ފަސްވަނަ ރުކުން. ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ސުންނަތުން ވަރަށް ސާފުކޮށް ޙައްޖުގެ ވާޖިބުކަން ބަޔާންވެގެންދޭ. ޙައްޖުގެ ވާޖިބުކަން ބަޔާންވެގެންދޭ. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވަނީ، وَإِذْ بَوَّأْنَا لِإِبْرَاهِيمَ مَكَانَ الْبَيْتِ. ކަލޭފާނު ހަނދުމަފުޅު ކުރައްވާށޭ. ތިމަން އިލާހުގެ އަޅާ އިބްރާހީމް ޢަލައިހިއްސަލާމަށް މައްކާގައިވާ ގެފުޅު ވާ ތަން ބަޔާން ކޮށްދެއްވި ހިނދު. أَلَّا تُشْرِكْ بِي شَيْئًا وَطَهِّرْ بَيْتِيَ لِلطَّائِفِينَ وَالْقَائِمِينَ وَالرُّكَّعِ السُّجُودِ. ތިމަން އިލާހު އެކަލޭފާނަށް އެންގެވީމޭ، ތިމަން އިލާހާ އެކުގަ އެހެން އެއްވެސް އެއްޗެއް ބައިވެރި ނުކުރާށޭ، ޝިރުކު ނުކުރާށޭ، އަޅުކަމުގަ ޝިރުކު ނުކުރާށޭ. އަދި ޠަވާފު ކުރާ މީސްތަކުންނާ ތިމަން އިލާހުގެ ގެކޮޅުގަ، ކަޢުބަތުﷲ ގެފުޅުގަ ޤާއިމުވެ ތިބޭ، ނުވަތަ މަސްޖިދުލް ޙަރާމްގަ ޤާއިމުގެ ތިބޭ މީހުންނާ އަދި ރުކޫކޮށް ސުޖޫދު ނުވަތަ ސަޖިދަ ކުރާ މީހުންނަށްޓަކާ އެތަން ޠާހިރު ކުރައްވާށޭ. އެތަން ޠާހިރު ކުރައްވާށޭ ކަލޭފާނު. وَأَذِّنْ فِي النَّاسِ بِالْحَجِّ يَأْتُوكَ رِجَالًا وَعَلَى كُلِّ ضَامِرٍ يَأْتِينَ مِنْ كُلِّ فَجٍّ عَمِيقٍ. އަދި ކަލޭގެފާނު މީސްތަކުންނަށް ގޮވާލައްވާށޭ ޙައްޖަށް އައުމަށްޓަކާ. ތިމަން އިލާހުގެ ގެފުޅަށް ޙައްޖުވުމަށް އައުމަށްޓަކާ މީސްތަކުންނަށް ގޮވާލާށޭ. އެއާ އެކު އެކި ދިމަދިމާލުން މީސްތަކުން ޖަމާވާނެ. އަނަރޫފަ ޖަމަލުތަކުގެ މަތީގަ ދުރު ތަންތަނުން އެމީހުން ދަތުރުކޮށް އަންނާނެ. އެހެން މި އާޔަތް މީ ޙައްޖު އެއީ ޝަރުޢުވެގެންވާ ވާޖިބެއްކަން ބަޔާންވެގެންވާ އެއް ދަލީލަކީ. އަދި ﷲ ވަޙީ ކުރައްވަނީ، وَلِلَّهِ عَلَى النَّاسِ حِجُّ الْبَيْتِ مَنِ اسْتَطَاعَ إِلَيْهِ سَبِيلًا. އެކަމަށް މަގު ފަހިވެ ކުޅަދާނަވެގެންވާ މީހާ އެ ގެފުޅަށް ގަސްތުކޮށްގެން ދިއުމަކީ، އެބަހީ ޙައްޖުވުމަށް ދިއުމަކީ، ﷲ އަށްޓަކާ މީސްތަކުންގެ މައްޗަށް އޮތް ވާޖިބެކޭ. މީސްތަކުންގެ މައްޗަށް އޮތް ވާޖިބެކޭ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިސްލާމް ދީނުގަ ބަޔާންކުރައްވާފައިވާ ހަތަރު ފަސް ރުކުނުގެ ތެރެއިން މި ރުކުނަށް އެކަނި ގެންނަވާފަ މިވަނީ، من استطاع إليه سبيلا. އެކަމަށް ކުޅަދާނަވެގެންވާ މީހާގެ ވާހަކަ. އެއީ މި އަޅުކަމުގަ ހުރި ދަތިކަމަށްޓަކަ. މި އަޅުކަމަކީ ފަސޭހަ އަޅުކަމެއް ނޫންކަން އަޅުގަނޑުމެންނަށް ވެސް އެތަނަށް ދާ ބޭފުޅަކަށް ވެއްޖެއްޔާ އެނގޭ. އެހެންވެ، މި އުނދަގުލަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިވަނީ އެކަން ކުޅަދާނަވެގެންވާ މީހަކަށް. އަދި ކޮންމެ ކޮންމެ އިންސާނަކީ ނުވަތަ މުއުމިނަކަށް ވިޔަސް ކޮންމެ ކޮންމެ މީހަކީ މިކަން ފަހިވެގެން ހިނގާދާނެ މީހެއްކަމުގަ ނުވާނެ. އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަޔާތްޕުޅުގަ އެކަލޭފާނު ވަނީ އެންމެ ޙައްޖެއް ކުރައްވާފަ. އެއީ ޙައްޖަތުލް ވަދާޢު، ހިޖުރައިން 10 ވަނަ އަހަރުގަ އެކަލޭފާނުގެ އުއްމަތާ ކުރެއްވި ވަދާޢުގެ ޙައްޖު. އެހެންވެ، މި ހުރިހާ ކަމަކުން ދޭހަވަނީ މި އުއްމަތަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޖު ފަރުޟު ކުރައްވާފައިވާކަން، ވާޖިބު ކުރައްވާފައިވާކަން. ހަމަ އެގޮތަށް އެކަލޭފާނުގެ އެހެން ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފައިވޭ، بني الإسلام على خمس. އިސްލާމް ދީން ބިނާވަނީ ފަސް ކަމެއްގެ މައްޗަށޭ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަމެއް ވެހޭ އެހެން އިލާހަކު ނުވާކަމަށާ، މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާކަމަށް ގަބޫލު ކުރުމާ، އެކަމަށް ހެކިވުމާ، އަދި ނަމާދު ޤާއިމު ކުރުމާ، ޒަކާތް ދިނުމާ، ރޯދަ ހިފުމާ، ކަޢުބަތުﷲ ގެފުޅަށް ޙައްޖުވުމޭ. އެހެން މި ޙަދީޘުން ވެސް މިކަމުގެ ދަލީލު އަޅުގަނޑުމެންނަށް ލިބިގެން އެބަދޭ. ދެން ކީއްވެގެންތޯ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޖު ފަރުޟު ކުރެއްވި؟ ޢިލްމުވެރިން އޭގެ ޙިކުމަތްތައް ބަޔާން ކުރައްވާފަ އެބަވޭ. ފުރަތަމަ ކަމަކީ، ﷲ ތަޢާލާ އެއްކައުވަންތަކޮށް، އެ އެއްކައުވަންތަކަން ދެމެހައްޓާ، އެ އެއްކައުވަންތަކަން ނެގެހެއްޓުން. އެއީ ކުރިން އަޅުގަނޑު ކިޔެވި އާޔަތުގަ ވާގޮތަށް، وَإِذْ بَوَّأْنَا لِإِبْرَاهِيمَ مَكَانَ الْبَيْتِ أَلَّا تُشْرِكْ بِي شَيْئًا. ތިމަން އިލާހު އިބްރާހީމްގެފާނަށް އެ ގެފުޅު ވާ ތަން ވަނީ ކޮންތަނެއްގާކަން ދެއްކެވި ހިނދު ކަލޭގެފާނު ހަނދުމަކުރާށޭ. އެކަމަށްޓަކާ ކަލޭގެފާނު ހަނދުމަކުރާށޭ. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ބަޔާން ކުރައްވަނީ ކީރިތި ޤުރުއާން. أَلَّا تُشْرِكْ بِي شَيْئًا، ތިމަން އިލާހު އެ ކަލޭގެފާނަށް އަންގެވީމޭ، ތިމަން އިލާހާ އެކު އެހެން ފަރާތެއް ބައިވެރި ނުކުރުން. އެހެންވެ މިތާގަ މި އަންނަނީ ﷲ އެއްކައުވަންތަ ކުރުމުގެ ވާހަކަ. ﷲ އަށް ޝިރުކު ނުކުރުން. އެހެންވީމަ ޙައްޖުގެ އެންމެ މުހިއްމު އެއް ޝިޢާރަކީ ﷲ ގެ އެއްކައުވަންތަކަން. ﷲ ގެ އެއްކައުވަންތަކަން. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ޙައްޖުވެރިން ކީކޭ މި ކިޔަނީ؟ لَبَّيْكَ اللَّهُمَّ لَبَّيْكَ. އޭ ﷲ، އޭ އިބަ އިލާހުގެ ގޮވާލުމަށް ތިމަންނާ އިޖާބަ ދީފީމޭ. لَبَّيْكَ لَا شَرِيكَ لَكَ لَبَّيْكَ. އޭ ﷲ، އިބަ އިލާހާ އެއްވެސް އެއްޗެއް އެއްފަދަވެގެން ނުވޭ، އިބަ އިލާހާ އެއްވެސް ޝަރީކަކު ނުވޭ. لَا شَرِيكَ لَكَ. އެކަމް މައްކާގެ މުޝްރިކުން މީތި ބަދަލުކޮށްގެން ކީ. އެމީހުން އެ އިލާހުންތައް ފިޔަވާ އެހެން ޝަރީކަކު އިބަ އިލާހަކަށް ނުވޭ. މިގޮތަށް ބަދަލުކޮށްގެން ކީ. އެހެން ނަމަވެސް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ރިސާލަތަށް ފަހު މި ފުރިހަމަ ތަލްބިޔާ އައިސްފަވަނީ. إِنَّ الْحَمْدَ وَالنِّعْمَةَ لَكَ وَالْمُلْكُ لَا شَرِيكَ لَكَ. إِنَّ الْحَمْدَ، ހަމަކަށަވަރުން ޙަމްދާ އަދި ނިޢުމަތްތައް ވަނީ އިބަ އިލާހަށޭ. وَالْمُلْكُ، އަދި ރަސްކަން ވަނީ އިބަ އިލާހަށޭ. لَا شَرِيكَ لَكَ، އިބަ އިލާހާ އެއްވެސް އެއްޗެއް އެއްފަދަވެ، އެއްވަރުވެ، އިބަ އިލާހާ އެއްވެސް އެއްޗެއް އެއްގޮތްވެގެން ނުވޭ. އެހެންވީމަ އަޅުގަނޑުމެން ޙަޔާތުގެ އެންމެ މުހިއްމު އެއް ޝިޢާރަކީ އެއީ ތައުޙީދު. އެއްކައުވަންތަކަން. ﷲ އެއްކައުވަންތަ ކުރުން. އެއީ އަޅުގަނޑުމެންގެ އަޅުކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ އެއްވެސް ކަމެއް އެހެން އެއްވެސް މަޚްލޫޤަކަށް އަޅުގަނޑުމެން ނުދިނުން. އެއީ ވާރޭ ވެއްސެވުމާ، ރިޒްޤު ދެއްވުމާ، މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަމަލުފުޅުތަކުގެ ތެރެއިން ހިމެނޭ ކަންކަން. އެއްވެސް އެހެން މީހަކަށް އެކަމުގެ ކުޅަދާނަ ކަމެއް ލިބިގެނެއް ނުވޭ. މި ޒަމާނުގަ އަޅުގަނޑުމެންނަށް އަޑު އިވޭނެ އާޓިފިޝަލް ރެއިން ނުވަތަ މި އާޓިފިޝަލީ މި ވާރޭ ވެއްސާ ވާހަކަ. އެ މިހާރު ކުރާ ކަމެއް. އެހެންނަމަވެސް އޭގެން އަޅުގަނޑުމެންނަށް އެގޮތަށް އިވުނަސް އެމީހުން ވިލާތަކެއް މި ފޮނުވަނީ މައްޗަށް. އެހެންނަމަވެސް އެ ވާރޭ ވެހުމުގެ އެ ނިޒާމު ލައްވާފަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމަ ކުރީގެ ސަލަފުންގެ ތެރެއިން އައިސްފާވާ އަސަރެއްގަ ވާނެ އެގޮތަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާ ތަނަކަށް އެ ވާރޭ ވެހޭ. އެހެންވެ ނޭޝަނަލް ޖިއޮގްރަފިކް ޗެނަލުން ދައްކާފަވާ ވީޑިއޯގަސް ބުނެފަވޭ، ދުނިޔެއަށް ކޮންމެ އަހަރަކުވެސް އެ ބޭނުންވާ މިންވަރަށް ވާރޭ ވެހޭ. އެކަމަކު ވާރޭ ވެހޭ ތަންތަން ތަފާތު. ހަމަ އެއް މިންވަރަކަށް ވާރޭ ވެހޭ، އަދި އެއް މިންވަރަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔެ މައްޗަށް އެ އާވި އުފުއްލަވައި، ވާރެއަށް ބޭނުންވާ އާވި. އެހެންވީމަ ﷲ ގެ ފުރިހަމަ ނިޒާމުގެ ތެރެއިން ހިނގާ ކަންކަން އެއީ. އަޅުގަނޑުމެން މި ޒަމާނީ ޓެކްނޮލޮޖީގެ އަލީގަ ބައެއް ކަންކަން ހޯދިދާނެ. އެހެންނަމަވެސް އެ ހުރިހާ ކަމެއް ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަތްޕުޅު ދަށުން. އެހެންވީމަ އަޅުގަނޑުމެން ގެދޮރު ދޫކޮށް، އެންމެން އެއް ހެދުމެއް ލައިގެން، އެއް ދަރަޖައެއްގަ ﷲ އަށް ކިޔަމަންތެރިވުމަށް މި ނިކުންނަނީ ޙައްޖަށް ދާން. އޭގެ ތެރޭގަ ނިކަމެއްޗެއް މުއްސަންޖެއް، އަދި ކަޅު މީހެއް ދޮން މީހެއް ތަފާތުވުމެއް ނެތް. އެންމެން ވެސް މި ތިބެނީ އެއްގޮތަކަށް ބަލާލީމަ. މި އެންމެން މި އަޅުކަން ކުރަނީ އެއް އިލާހަކަށް، އީމާން ވަނީ އެއް އިލާހަކަށް، މި ތަބާވަނީ އެއް ރަސޫލަކަށް، މި އިޤްތިދާ ވަނީ އެއް ޤިބްލަޔަކަށް. މި ހުރިހާ ކަމަކުން މި އަންގައިދެނީ މި އުއްމަތުގެ ބަދަހިކަން، މި އުއްމަތަކީ އެއް އުއްމަތެއްކަން، އެއް އިލާހަކަށް އަޅުކަން ކުރާ، އެއް ރަސޫލަކަށް ތަބާވާ، އެއް ޤިބްލަޔަކަށް ކުރިމަތި ކުރާ އުއްމަތެއްކަން. އެހެން މި ހުރިހާ އެއްޗަކުން ވެސް މި އަންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްކައުވަންތަކަން. ދެވަނަ ކަމަކީ، މީގެ ޙިކުމަތެއް ކަމުގައި ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ ﷲ އަށް ތަޤްވާވެރިވުން. އެއީ ރަމަޟާން މަހެކޭ އެއްފަދައިން އަޅުގަނޑުމެންނަށް ޙައްޖުގެ އެ އިޙްރާމް ބަނުމަށްފަހު އެބައާދޭ ކަންތައްތަކެއް ކުރިން އަޅުގަނޑުމެންނަށް ކުރުން ޙަލާލު ކަންތައްތަކެއް މި ޙަރާމްވެގެން. ކުރިން އަޅުގަނޑުމެންނަށް ޙައްޖަށް އިޙްރާމް ނުބަންނައިރު އެކަންކަން ޙަލާލު ކަންކަން. އެހެންނަމަވެސް މި އިޙްރާމް ބަނދުމަށްފަހު މިކަންކަން މިވަނީ ނަހީވެގެންވާ ކަންކަން ކަމަށް. މިސާލަކަށް، ފިރިހެން ބޭފުޅުން ފަހާފަ ހުރި ހެދުން ލުން، ބޯ ނިވާކުރުން، ގައިން އިސްތަށި އުފުރުން، ނިޔަފަތި ކެނޑުން، އަދި އެއްދާން ކުރުން، މިފަދަ ހުރިހާ ކަމެއް މި ޙަރާމް ވަނީ މި މުއްދަތަށް. އެހެންވީމަ، އެ އިންސާނާގެ ތަޤްވާވެރި ކަމުގެ ސަބަބުން އޭނާ މި ކަންކަން މި ދޫކޮށްލަނީ. އޭނަޔަށް ﷲ ލައްވާފަވާ ލައްޒަތުތަކެއް މި ދޫކޮށްލަނީ. އެހެންވީމަ، އެ ތަޤްވާވެރިވުމަށްޓަކާ މި ޙައްޖު ލައްވާފަ މިވަނީ. ހަމަ އެގޮތަށް މި ދުވަސްތައް ﷲ ލައްވާފަ މިވަނީ ޒިކުރު ކުރެވޭ، ﷲ މަތިން ހަނދުމަ ކުރެވޭ ދުވަސްތަކެއް ކަމުގަ. ޚާއްޞަ މި ކުރައްވަނީ މި ދުވަސްތައް. فإذا أفضتم من عرفات فاذكروا الله عند المشعر الحرام. ދެންފަހެ ތިޔަބައިމީހުން ޢަރަފާތުން އެނބުރި އައުމުގެ ދަތުރު ފަށާ ގަންނަ ހިނދު، އަލް މަޝްޢަރުލް ޙަރާމުގަ، އެބަހީ މުޒްދަލިފާ ނިމޭ ތާނގާވާ ޤުޒަޙް ފަރުބަދަ ކާރީގާ ތިޔަބައިމީހުން ﷲ ހަނދުމަ ކުރާށި. ﷲ މަތިން ހަނދުމަ ކުރާށި. ކުރިން މައްކާގެ، މި އިސްލާމް ދީން އައުމުގެ ކުރިން މައްކާގެ މި ޤުރައިޝުން އެމީހުން ޙައްޖުވެ މިކަންކަން ނިމުނީމާ، މިތާ ތިބެގެން މި އެމީހުންގެ ކާބަފައިންގެ މޮޅު ވާހަކަ ދައްކަނީ. އެމީހުންގެ ބައްޕައިންނާ އެމީހުންގެ ކާބަފައިންގެ މޮޅު ވާހަކަ، ހަނގުރާމަތަކުގެ ވާހަކަ. އެހެންނަމަވެސް، އެހެން އާޔަތެއްގަ ﷲ ވަޙީކުރައްވަނީ، ތިޔަބައިމީހުން ޒިކުރު ކުރާށޭ، ތިޔަބައިމީހުންގެ އެ ބައްޕަމެންގެ ވާހަކަ ދެއްކި ފަދައިން. އަދި އެޔަށްވުރެ ވެސް ބޮޑަށް ﷲ ގެ މަތިން ހަނދުމަކޮށް ޒިކުރު ކުރާށޭ. އެހެންވީމަ އެކަން ދޫކޮށްލާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޒިކުރު ކުރާށޭ އެ ޙާލަތުގަ. ހަމަ އެގޮތަށް މި ޙައްޖަކީ އިންސާނާގެ ނަފްސު ތަހްޒީބުކޮށް ޠާހިރު ކުރާ އެއްޗެއް. ﷲ ވަޙީކުރައްވަނީ، الحج أشهر معلومات. ޙައްޖަކީ ކަނޑައެޅި ބަޔާންވެގެންވާ ދުވަސްތަކެއް. فمن فرض فيهن الحج. އެ ދުވަސްތަކުގަ ޙައްޖުގެ އަޅުކަން އަދާކުރަން ނިކުންނަ މީހާ، فلا رفث، އޭނާ އޭނާގެ އަނބިމީހާ ގާތް ނުވާށި. ولا فسوق، އަދި ފާސިގު އެއްވެސް ކަމެއް ނުކުރާށި. ولا جدال في الحج، އަދި އެއްބަޔަކު އަނެއްބަޔަކާ ތަޅާފޮޅާ ޒުވާބުކޮށް ނުހަދާށި. އެހެންވެ މީ އިންސާނާއަށް ލިބިދޭ ތަމްރީނެއް. އިންސާނާއަށް ލިބިދޭ ތަމްރީނެއް. އެ ކިހިނެއް ތަމްރީނު ލިބެނީ؟ އެތަނަށް ގޮއްސަ ހުރި ބޭފުޅަކަށް ވެއްޖެޔާ އިނގޭނެ އެތަނުގެ ދަތިކަން. އަޅުގަނޑުމެން ޙައްޖަށް މިދަނީކީ ޕިކުނިކަކަށް ނޫން. އެޔަކީ ވަރަށް ބޮޑު ކެތްތެރިކަމެއް ބޭނުންވާ ކަމެއް. ވަރަށް ބޮޑު ކެތްތެރިކަމެއް ބޭނުންވާ ކަމެއް. ބައެއްފަހަރު ޠަވާފު ކުރާއިރު މީހަކު އައިސް މީ ހަމަ ފަހަތުން ޖެހިގެންފާނެ. އަނެކަކު ކޮއްޕާލަފާނެ. އެހާ ބައިބޯ ތަނެއް. އެގަޑީގަ އޭނަ އެއްކަލަ ރުޅި ކޮންޓްރޯލް ކޮށް، އަނެއް މުސްލިމް އަޚާޔާ ދިމާލަށް އެއްވެސް އެއްޗެއް ނުބުނެ އޭނަ ކޮންޓްރޯލް ކުރުން. މީ އަސްލު ހަގީގަތުގަ މީގެ މި ދަތިކަން އޭނަ ތަހައްމަލު ކުރުމަށް. އަޅުގަނޑުމެންނަށް ހަމަ ފެނިފަ އެބަހުރި ބައެއް ދިވެހިން އެތަނަށް ގޮސް، އުމުރާއަށް ގޮސް އުޅޭއިރުވެސް، އެމީހުން ބޭނުންވަނީ ފައިވް ސްޓާ ފެންވަރުގަ އުޅެން. އަޅުކަމަކަށް އަޅުގަނޑުމެން މިދަނީ، އަޅުގަނޑުމެން ވިސްނާލަންޖެހޭނެ އަޅުކަމުގެ ތެރޭގަ ކެތްތެރިވާންޖެހޭ ބައިވަރު ކަންކަން ހުންނާނެ. ބައެއް މީހުން ކަންކަމުގަ މާ ގިނައިރު ވާން ފެށީމަ، ކެތްތެރި ނުވެގެން އެއްޗެހި ކިޔާ. އެކަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރެވޭ އަޅުކަމެއްގެ ތެރޭގަ މީނަ މިއުޅެނީ. މަސްޖިދުއް ނަބަވީގެ ރައުޟާ ތެރެއަށް ވަދެފަ މީހުން ގިނަވީމަ އެކަމާ ހިތްހަމަ ނުޖެހިގެން. ބަލަ، އޭނަ އެކަންޏެއް ނޫނޭ މިދަނީ މިތަނަށް. ދުނިޔޭގަ މިއޮތް އެތައް ބިލިއަން މުސްލިމުންގެ ތެރޭ މިދަނީ. ބައިވަރު މީހުން ދާނެ. ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ އެތަންކޮޅުގަ ނަމާދު ކޮށްލަން. ކޮންމެ މީހަކުވެސް ބޭނުންވާނެ ޙަޖަރުލް އަސްވަދުގަ ބޯސްދޭން. އެކަމަކު އަޅުގަނޑުމެން ބަލަންވީ، އަޅުގަނޑުމެންނަށް އަދި ޙަޖަރުލް އަސްވަދުގަ ބޮސް ނުދެވުނަސް، އަޅުގަނޑުމެން މިދިޔަ މިހާ ބޮޑު ޚަރަދެއްކޮށްފަ މިދާ ކަންތައް ﷲ އަށް އެއްވެސް އުރެދުމެއް ނެތި މަބްރޫރު ގޮތުގަ ކޮށްގެން އައުން. މިގޮތަށް އަޅުގަނޑަށް މިފަދަ މަންޒަރުތައް ފެނިފަ ހުރީމަ މި ވާހަކަ މި ދަންނަވާލީ. ވަރަށް ޝަކުވާ ކުރާ މީހުން އުޅޭ. އެކަމު ކަންކަން ރަނގަޅު ނުކުރާށެކޭ ނޫން އެއްގޮތަކަސް މި ބުނަނީ. އެކަމަކު ޝަކުވާގެ ގޮތުގަ އެގޮތަށް ކުރަންޏާމުން އެއީ އޭނާ އެ އަޅުކަމުގަ އެލިބޭ ސަވާބުން އޭނަ އަސްލު ފައިދާ ނުވެދާނެ. ޙައްޖަކީ ވަރަށް މާތް މަތިވެރި އަޅުކަމެއް. ރަސޫލު ޞައްލަމްގެ ޙަދީޘްފުޅުގަ ބަޔާންވެގެން ވަނީ، ޙައްޖަކީ އިސްލާމް ދީނުގެ އެންމެ މަތިވެރި ޢަމަލުތަކުގެ ތެރެއިން ޢަމަލެއްކަން. އެހާ މަތިވެރި ޢަމަލެއްކަމުގަ ލައްވާފަ މިވަނީ ކީއްވެ؟ އެ ޢަމަލުގަ އެ މަޝައްޤަތް ދަތިކަން ލައްވާފަވާތީ. ދަތިކަން ލައްވާފަވާތީ. އެހެން އަޅުގަނޑުމެންނަށް ފެންނާނެ ގިނަ މި ޙައްޖަށް ގޮސް އަންނަ މި ބޭފުޅުން ތިބެނީ ބަލިވެފަ. ރޯގާ ޖެހި. އެއީ އެ މަޝައްޤަތްތަކުގެ ތެރެއިން އަންނަ އެއްޗެއް. އެ އަޅުގަނޑުމެން އެ މާހައުލަށް އެކަށީގެން ނުވުމާ މިކަންކަން. އެހެންވީމަ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގަ އައިސްފަ ވަނީ، سئل النبي صلى الله عليه وسلم أي الأعمال أفضل. ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ ސުވާލު ކުރެވުނޭ އެންމެ ހެޔޮ ޢަމަލަކީ ކޮބައިތޯ؟ قال إيمان بالله ورسوله. އެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށާ އެކަލާނގެ ރަސޫލާއަށް ވެވޭ އީމާނެއް. ثم ماذا؟ ކަލޭފާނަށް ދެންނެވުނޭ ދެން ކޮން ކަމެއް ހެއްޔޭ؟ ޙަދީޘްފުޅު ކުރައްވަނީ، قال جهاد في سبيل الله، ﷲގެ މަގުގަ ކުރެވޭ ޖިހާދެއް. ﷲ މަގުގަ ކުރެވޭ ޖިހާދެއް. قيل ثم ماذا؟ ދެން ކޮން ކަމެއް ހެއްޔޭ އޭގެ ފަހު؟ قال حج مبرور. ދެން އެއަށްފަހު މަބްރޫރު ވެގެންވާ ޙައްޖެކޭ. މަބްރޫރު ޙައްޖެއްގެ ސިފަތައް އަދި އަންނާނެ އިންޝާﷲ. ހަމަ އެގޮތަށް މަބްރޫރު ޙައްޖެއްގެ ޖަޒާއަކީ ސުވަރުގެ ކަމުގަ އެކަލާނގެ ލައްވާފަ މިވަނީ. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހުގެ ކިބައިން ރިވާވެގެންވާ ޙަދީޘެއްގަ އައިސްފަ މިވަނީ، العمرة إلى العمرة كفارة لما بينهما. އެއް ޢުމުރާއިން އަނެއް ޢުމުރާޔާ ދެމެދުގަވާ ވެވޭ ކުދި ފާފަތަކުގެ ކައްފާރާއެކޭ ޢުމުރާއަކީ. ކުދި ފާފަތައް އޭނަ އެއް ޢުމުރާ ގޮސް، ދެން އެ ދެމެދުގަ އަނެއް ޢުމުރާ ދެމެދުގަ އޭނަ ކިތަންމެ ގިނަ ކުދި ފާފައެއް ކުރެވިފަ ހުއްޓަސް، އެ ޢުމުރާގެ ސަބަބުން، އަނެއް ޢުމުރާގެ ސަބަބުން އޭނަގެ ފާފަތައް ފޮހެވިގެންދޭ. والحج المبرور ليس له جزاء إلا الجنة. އަދި މަބްރޫރު ޙައްޖަކަށް ނުވެޔޭ ސުވަރުގެ ފިޔަވާ އެހެން ޖަޒާއެއް. ސުވަރުގެ ފިޔަވާ އެހެން ޖަޒާއެއް ނުވޭ. އެހެން ޙަދީޘްފުޅެއްގަ އައިސްފަ ވަނީ، أما علمت أن الإسلام يهدم ما كان قبله. އެހެން ޞަޙާބީއަކަށް ޙަދީޘްފުޅު މި ކުރައްވަނީ، ތިބާއަށް ނޭނގޭ ހެއްޔޭ، އެނގިގެން ނުވޭ ހެއްޔޭ؟ އިސްލާމް ވުމުގެ ކުރިން، އިސްލާމް ވުމަށްފަހު، އިސްލާމް ވުމުގެ ކުރިން އޭނަގެ އެ ކުރި ހުރިހާ ފާފަތަކެއް ފުނޑުފުނޑުވެ ނެތިގެން ދާކަން. މާނައަކީ، ކާފަރަކު އިސްލާމް ވުމުން އޭނަ ކުރިން ކޮށްފަ ހުރިހާ ކަމެއް އެ ހިސާބުން ފޮހެވުނީ. އިރޭސްވި، އެ ދިޔައީ އެ ހިސާބުން. وأن الهجرة تهدم ما كان قبلها. އަދި ހިޖުރަ ކުރުމުން އެ ހިޖުރާގެ ކުރީގެ އޭނަގެ އެ ފާފަތައް ފޮހެވިގެންދޭ. މިތާގަ މިއަންނަނީ ރަސޫލު ޞައްލަމް ދުވަސްވަރުގަ މަދީނާ ހިޖުރަ ކުރެއްވި ވާހަކަ. وأن الحج يهدم ما كان قبله. އަދި ޙައްޖުގެ ސަބަބުން އޭނާގެ ކުރީގެ މާޒީ ފޮހެވިގެންދޭ. އެހެން ނަމަވެސް، ބޮޑެތި ފާފަތަކަށް މީހެއްގެ ޙައްޤަކަށް އަޅުގަނޑުމެން އަރާގެންފަ ވާނަމަ، އެކަމަކަށް މާފަށް އެދި، އެކަމުގެ ޙައްޤު އަދާކުރަން ޖެހޭނެ. އަދި ބޮޑު ފާފަޔަކަށް އަރާގެނެވިފާ ވާނަމަ، އާއްމު ގޮތެއްގަ ޙައްޖަށް ދާއިރު ހުރިހާމެވެސް ހިތްހެޔޮ ކުރާނެ. ދިވެހިރާއްޖޭގެ އޮންނަ ކަމެއްތަ؟ އަނެއްކާ ޙައްޖަށް ގޮސް އޭނަ ކުރާނެ ބައިވަރު ދުޢާތައް. އޭނަ ކުރިން ކޮށްފަ ހުރި ހުރިހާ ފާފަތަކާ މިކަންކަން މަތިން ހަނދާންވެ، އޭނަ ޢަރަފާތު ބިމުގަ ދުޢާ ކުރުމުގެ ސަބަބުން އެ ފާފަތައް އޭނަ ކިބައިން ފޮހެވިގެން މިދަނީ. އެހެން ޢަރަފާތު ދުވަހުގަ ކުރާ ދުޢާއަކީ އިޖާބަވެގެންވާ ދުޢާއެއް. އެހެންވެ އެ ބިމުގަ ހުރެގެން އޭނާ އެ ދުޢާ ކުރީމަ އަދި އޭނައަށް އޭގެ މޮޅުކަން ލިބިގެން މިދަނީ. އެހެންވެ މީ ޙައްޖުގެ ފައިދާތައް، ޙައްޖުގެ މަތިވެރިކަން. މަބުރޫރު ޙައްޖަކީ ކުރިން އެއްކަލަ އާޔަތުގަ ﷲ ބަޔާން ކުރެއްވި ގޮތަށްވާ ޙައްޖު. فلا رفث ولا فسوق ولا جدال. މާނައަކީ އެއްދާން ކުރުމެއް ނެތި، މާނައަކީ އެ ޙަރާމް ވެފައިވާ ކަންތައްތައް ދޫކޮށްލައިގެން އޭނަ ހަމަހިމޭންކަމާ އެކު ﷲ އަށް އިޚްލާޞްތެރިކަމާއެކު ކުރާ ޙައްޖަށް މިކިޔަނީ މަބުރޫރު ޙައްޖު. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަންވީ ތަންކޮޅަކީ، އެންމެ މުހިއްމު ތަންކޮޅަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތަށް އަޅުގަނޑުމެން ބޮޑު އަޅުކަމެއް ކުރަން މިދަނީ. އެހެންވީމަ އެކަމުގަ ކެތްތެރިކަމާ ކިޔަމަންތެރިކަން ބޭނުންވާނެ. ޙައްޖުގެ ރުކުންތަކަށް ބަލާއިރު، ފިޤުހު ޢިލްމުވެރިން އިއްތިފާޤުވެ ވަޑައިގަންނަވާ ދެ ރުކުނެއްވޭ. އެއީ ޠަވާފު ކުރުމާ ޢަރަފާތުގަ މަޑުކުރުން. ޢަރަފާތު ބިމުގަ މަޑުކުރުން. އެހެން ނަމަވެސް، ޢިލްމުވެރިން ތެރޭގަ ޚިލާފު ވެފައިވާ ބައެއް ރުކުންތައް އެބަހުރި. މާލިކީންނާ ޙަންބަލީންގެ އަރިހުގަ އިތުރު ދެ ރުކުނެއް އިތުރު ކުރޭ އެމީހުން، އެ ޢިލްމުވެރިން. އެއީ އިޙްރާމް ބަނުމާ ޞަފާޔާ މަރުވާޔާ ދެމެދުގަ ސަޢުޔު ކުރުން. އަދި މި ހަތަރު ރުކުނުގެ އިތުރަށް އަނެއްކާ ޝާފިޢީންނާ، ޝާފިޢީ މަޒްހަބުގަ ދެ ރުކުނެއް އިތުރު ކުރައްވާފައިވޭ. އެއީ ބޯބޭލުން ނުވަތަ ކުރުކޮށް ބޯކޮށުން. އަދި ރުކުންތައް ތަރުތީބުން އަދާކުރުން. ރުކުންތައް ތަރުތީބުން އަދާކުރުން. އެހެން ޝާފިޢީ މަޒްހަބުގަ ބުނާގޮތުން ހަ ރުކުނެއް ޙައްޖުގަ އެބަވޭ. އެހެންނަމަވެސް ޢިލްމުވެރިން އިއްތިފާޤުވެ ވަޑައިގަންނަވަނީ ދެ ރުކުނެއްގެ މައްޗަށް، އެ ޠަވާފާ ޢަރަފާތުގަ މަޑުކުރުމަށް. ދެން ޙައްޖު ވާޖިބު ވަނީ ކޮން ބަޔަކަށްތޯ؟ ޙައްޖު ވާޖިބުވުމާ، ޙައްޖު ޞައްޙަވުމާ މި ދެމެދުގަ ހުންނާނެ ފަރަޤެއް. ޙައްޖު ވާޖިބު ވަނީ އިސްލާމުންނަށް. ޢިލްމުވެރިން އިއްތިފާޤު ވަނީ ކާފަރަކު ޙައްޖެއް ކުރިޔަސް އޭނަ ކިބައިން އެ ޤަބޫލުވެގެން ނުވާކަން. އެހެންވީމަ، ޙައްޖު ވާޖިބުވުން އިސްލާމަކަށްވުން، ޙައްޖު ޞައްޙަވުން ވެސް އިސްލާމަކަށް ވާންޖެހޭ. ހަމަ އެގޮތަށް ބުއްދި ފުރިހަމަވެފައިވުން. ބުއްދި ފުރިހަމަވުމަކީ ޙައްޖު ވާޖިބުވުމަށްވާ ޝަރުޠެއް. އަދި ޙައްޖު ޞައްޙަވުމަށްވާ ޝަރުޠެއް ވެސް. ބައެއް ޢިލްމުވެރިން ބުއްދި ނެތް މީހުން ކުރާ ޙައްޖު ޞައްޙަވާނެ ކަމަށް ވިދާޅުވޭ. އެހެންނަމަވެސް، އެއާ ދެކޮޅަށް ދަލީލު އައިސްފައިވަނީ، އެއީ رفع القلم عن ثلاث. ތިން މީހެއްގެ ކިބައިން ޤަލަން އުފުލިގެންވޭ. އެއީ ކުޑަކުއްޖާ އޭނަ ބާލިޣުވަންދެ، އަދި މޮޔަ މީހާ އޭނަ ހޭޖެހެންދެ، އަދި ނިދާފައިވާ މީހާ އޭނަ ހޭލަންދެ. އެމީހުން ކުރާ އެއްވެސް ކަމަކީ މިބުނާހެން ޚާއްޞަކޮށް އަދި ނުބައި ކަންކަން ނުލިޔުއްވާ. އެމީހުންނަށް ޢަޒާބު ނުދެއްވާނެ. އެހެންވީމަ، ޙައްޖު ވާޖިބުވުމުގެ ޝަރުޠުތަކުގެ ތެރޭގަ، އަދި އެ ޞައްޙަވުމުގެ ޝަރުޠުތަކުގެ ތެރޭގަ އިސްލާމްކަން، އަދި ބުއްދި ފުރިހަމަވުން. ދެން ބާލިޣުވުން. ބާލިޣުވުމަކީ ޙައްޖު ވާޖިބުވުމުގެ ޝަރުޠެއް، އެކަން އެހެންނަމަވެސް ޙައްޖު ޞައްޙަވުމުގެ ޝަރުޠެއް ނޫން. ކުޑަކުއްޖަކު މިސާލަކަށް އިޙްރާމް އަޅައިގެން ގޮސް ޙައްޖުވި. އެހެން ވެއްޖެނަމަ ޢިލްމުވެރިން ވިދާޅުވަނީ އެ ޙައްޖު ޞައްޙަވާނެ. އެހެން ނަމަވެސް އެ ނުވާނެ ވާޖިބު ޙައްޖަކަށް. އޭނަ ބޮޑުވީމަ، ބާލިޣުވީމަ ވާޖިބު ޙައްޖު އަދާކުރަން ޖެހޭ. އެ ކުޑަކުއްޖެއްގެ ގޮތުގަ ހުންނައިރު އޭނައަކަށް ވާޖިބެއް ނޫން. އެހެންވީމަ ވާޖިބު ނޫން އަޅުކަމެއް ކޮށްގެން އެ ވާޖިބު ކަމެއް އޭނަ ކިބައިން ނުކެނޑޭނެ. އެހެންވެ އޭނަ ބާލިޣުވެ ފުރާ ފުރިހަމަ ވީމަ އޭނަ އަލުން ޙައްޖު ވާންޖެހޭ. އެހެންނަމަވެސް އެ ޙައްޖުގެ ސަވާބު، ކުރިން ކުރި ޙައްޖުގެ ސަވާބު އެ ކުއްޖާއަށް ލިބޭނެ. ދެން މިނިވަނަކަށްވުން، މިނިވަނުންނަށް، މި އަޅުންނަކަށް ޙައްޖު ވާޖިބެއް ނޫން. އަޅުންނަކަށް ޙައްޖު ވާޖިބެއް ނޫން. އެހެން ނަމަވެސް އަޅަކުވެސް އޭނަގެ ސާހިބު މީހާގެ ކިބައިން ހުއްދަ ހޯދައިގެން އެ އަދާކޮށްފިނަމަ ޙައްޖު ޞައްޙަވާނެ. އެހެން ނަމަވެސް އޭނަ މިނިވަން ވެގެން އަނެއްކާ އަލުން ޙައްޖު ވާންޖެހޭ. ފަސްވަނަ ރުކުނަކީ ކުޅަދާނަކަން ލިބިގެންވުން. ކުޅަދާނަކަން ލިބިގެން ވުމުގެ ތެރެއިން ޢިލްމުވެރިން ބައިވަރު ކަންކަން ވައްދަވާ. އޭގެ ތެރޭގަ ފުރިހަމަ ޞިއްޙަތެއްގަ ހުރުން، އެ ޙައްޖުގެ ޢަމަލުތައް އަދާކުރެވޭ ވަރުގެ ޞިއްޙަތެއް އޭނައަށް ލިބިފައިވުން. ނޫނީ މި ޒަމާނުގަ ބުނަންޏާ އެހީތެރިކަމާއެކު ވެސް ކުރެވޭ ވަރު ވުން، އެފަދަ ތަނަވަސްކަމެއް ހުރިނަމަ. ދެން މުދާވެރިކަމުގެ ގޮތުން އޭނަ ޙައްޖަށް ދެވޭ މިންވަރު ހުރުން. މުދާވެރިކަމުގެ ގޮތުން އޭނަ ޙައްޖަށް ދެވޭ މިންވަރު، މާނައަކީ އޭނައަށް އެވަރު ލިބިފާ ނުވާނަމަ، އޭނަ ޙައްޖު ވާޖިބެއް ނުވާނެ. ޙައްޖު ވާޖިބެއް ނުވާނެ. އެހެން ނަމަވެސް، އެހެން މީހަކު އޭނައަށް ޙައްޖުވާށޭ ކިޔާފަ މި ދިނީ ފައިސާ، ނޫނީ މުދާ. އޭނަ ދެން އެއަށް މި ޙައްޖުވީ. އެހެން ވެއްޖާ އޭނަގެ ވާޖިބު ޙައްޖު އަދާވި. އޭނަގެ ވާޖިބު ޙައްޖު އަދާވާނެ. އެއީ އޭނަ އެހެރީ ބާލިޣުވެ ބޮޑުވެފަ. އެހެން ވެއްޖާ އޭނަ އެ ވާޖިބު ޙައްޖު އެހިސާބުން ދާނެ. އިތުރަކަށް ޙައްޖެއް އަމިއްލަ މުދަލުގަ ކުރާކަށް ނުޖެހޭނެ. ހަމަ އެގޮތަށް ބައެއް ޢިލްމުވެރިން މީގެ ތެރެއަށް ވައްދަވާ މަގު އަމާންވުން. މަގު އަމާންވުމަކީ ޙައްޖަށް ދާން މި އޮންނަ މަގު އަޅުގަނޑުމެންނަށް ރައްކާތެރި މަގަކަށް ވުން. ދެން ކުރީ ޒަމާނުގަ ވެއްޖާ ދާނީ މި ފަރުބަދަތަކުގެ ތެރެއިން ގާފިލާތައް، އެހެން ދާއިރު އެއްކަލަ މަގުފޭރޭ މީހުން ވެސް އަންނާނެ. އެހެންވީމަ އެފަދަ ނުރައްކާތެރި ކަމެއް އޮތްނަމަ އޭނަ ޙައްޖު ވާޖިބެއް ނުވާނެ. އެފަދަ މީހަކަށް ޙައްޖު ވާޖިބެއް ނުވާނެ. އެހެންނަމަވެސް މި ޒަމާނަކީ ވަރަށް ފަސޭހަ ކޮށް އަޅުގަނޑުމެންނަށް މިއޮތީ ދަތުރުކުރުމުގެ ކަންތައްތައް. އެހެންނު؟ އެހެންނަމަވެސް މިސާލަކަށް އެހިސާބުގަ އަޅުގަނޑުމެން ދަތުރުކުރާ މަގުތަކުގެ ތެރޭ މަގެއްގަ ވައިގެ މަގުން ވިޔަސް ހަމަލާ ބަދަލުކުރެވި އަޅުގަނޑުމެން ފުރާނައަށް ނުރައްކާވާ ކަހަލަ ކަންތައްތަކެއް މި ހިނގަނީ. އެހެން ވެއްޖެއްޔާމު ވާޖިބު ނުވާނެ ކަމަށް ޢިލްމުވެރިން ވިދާޅުވަނީ. އެއީ އޭނަގެ ފުރާނަ މި މަތިވެރިވެގެންވޭ މިކަންކަމަށްވުރެ. އެހެންވެ. ދެން ޙަންބަލީންނާ އަދި ޙަނަފީން އިތުރު މި ޝަރުޠެއް އިތުރު ކުރައްވާ، އެއީ އަންހެނާ އޭނަގެ މަޙްރަމާޔާ އެކުގަ، މަޙްރަމަކު ނެތިއްޔާމު ނުދެވޭނެ ކަމަށް. އޭނަގެ މަޙްރަމަކު ނެތިއްޔާމު ނުދެވޭނެ ކަމަށް. އެއީ ޙަނަފީންނާ އަދި ޙަންބަލީން އެ ޝަރުޠު ހިމަނާފަވޭ. އެހެންނަމަވެސް ޝާފިޢީންނާ މާލިކީން ވިދާޅުވަނީ އަންހެން މީހާ އޭނަ ފިތުނަޔަކަށް ހުށަނޭޅޭހާ ހިނދެއްގަ ނޫނިއްޔާ ބޮޑު ޖަމާޢަތެއް އަންހެން ޖަމާޢަތަކާ އެއްކޮށް ދަތުރު ކުރާ ކަމުގަ ވަނީ، ޚާއްޞަކޮށް މުސްކުޅި ފުރާގެ އަންހެން ކަނބަލުން ވެއްޖެއްޔާމު މައްސަލައެއް ނެތްކަމަށް. ދެން ޙައްޖު ކުރެވޭ ވައްތަރުތައް މިއަދު އަޅުގަނޑަށް ހުރިހާ ޙުކުމްތަކެއް ބަޔާން ނުކުރެވިދާނެ. އެހެންނަމަވެސް، އިންޝާﷲ މާދަމާ މީގެ އިޙްރާމް ބަނުމަށްފަހު ދެން އަންނަ ކަންތައްތައް ބަޔާން ކޮށްދެއްވާނެ އެހެން ބޭފުޅަކު. ދެން އަޅުގަނޑު މި ހިމަނާލަނީ ކިހިނެއްތޯ ތިން ގޮތަކަށް އެބަ ޙައްޖުވޭ. އެއީ އިފްރާދުކޮށް، ދެން ޤިރާން، ތިންވަނަ ގޮތަކީ ތަމައްތުޢު. އާންމު ގޮތެއްގަ ދިވެހިން އާންމުކޮށް ކުރަނީ ތަމައްތުޢުކޮށް. ދިވެހިން އާންމުކޮށް ކުރަނީ ތަމައްތުޢުކޮށް. އެ އިފްރާދުކޮށް، ޙައްޖުލް އިފްރާދަކީ އެއީ ހަމައެކަނި ޙައްޖަކަށް އޭނަ ނިޔަތްގަނެގެން ދާނެ. އޭނަ އިޙްރާމް ބަންނާނެ ހަމައެކަނި ޙައްޖު ކުރުމަށް. އެހެންވެ މި މީހުން ބުނާނީ لبيك حجا. އެގޮތަށް މި މީހުން ދުލުން ކިޔާނެ. ފުރަތަމަ އެ މީގާތުން. މިފަދައިން ޙައްޖު ކުރާ މީހުން ފުރަތަމަ މައްކާއަށް ވަދެވުމުން ޠަވާފުލް ޤުދޫމުކޮށް، ޙައްޖު މަހުގެ އަށްވަނަ ދުވަހު ޙައްޖުގެ ޢަމަލުތައް ފެށެންދެން އިޙްރާމުގަ މަޑުކުރާނެ. އެމީހުން އިޙްރާމެއް ނުއެއް ކަނޑާނެ، ނުއެއް ބާލާނެ. އެހެންވީމަ އެމީހުން ވަދެ، އެމީހުން ޠަވާފުލް ޤުދޫމު ކުރާނެ. ޠަވާފުލް ޤުދޫމުގަ ސަޢުޔު ކުރަން ބޭނުންވާ މީހުންނަށް ކުރެވޭނެ. އެހެން ނޫނިއްޔާ ފަހަތަށް ފަސް ކުރަން ބޭނުންވާ މީހުންނަށް ޠަވާފުލް އިފާޟާގެ ފަހަތަށް ލާން ބޭނުންވާ ބޭފުޅަކަށް ލެވޭނެ. އެހެންނަމަވެސް އެންމެ ރަނގަޅު ގޮތަކީ ޠަވާފުލް ޤުދޫމާއެކު ސަޢުޔު ވެސް ކުރުން. ދެން އެއަށްފަހު މަޑުކުރާނެ އެމީހުން ޙައްޖު މަހުގެ 8ކާ ހިސާބު. މަޑުކޮށްފަ ޙައްޖު މަހުގެ 8ގަ ދާނީ މުޒްދަލިފާއަށް ގޮސް، މުޒްދަލިފާގަ ރޭކޮށް އެ ޙައްޖުގެ ޢަމަލުތައް ނިންމާނެ. އަދި މިމީހުން ޔައުމުލް ނަޙުރު، އޭގެ މާނައަކީ ޢީދު ދުވަހު، ޖަމްރަތުލް ޢަޤަބާ، ބޮޑު ޖަމްރާއިން ހިލަ އުކާ، ބޯބާލާ ނުވަތަ ބޯ ކޮށުމުން ޙައްޖުގެ ތެރޭގަ ޙަރާމްވި ބައެއް ކުދިކުދި ކަންކަން ހުއްދަވާނެ. ކުދި ކަންކަން ހުއްދަވާނެ. މިސާލަކަށް ގާން އިސްތައްޓެއް ކެނޑުން، އެ ބޯބާލާފަ މިހާރު ހުންނާނެ، ބޯ ކޮށާފަ. ދެން އެއަށްފަހު ދާނީ ހަމަ ޢީދު ދުވަހު އެމީހުން ދާނީ އެއީ ޠަވާފުލް އިފާޟާ ކުރަން. ޠަވާފުލް އިފާޟާ ކޮށް ނިމުނީމާ އެމީހުން އެއްކޮށް އިޙްރާމް ކެނޑުނީ. ދެން އެމީހުންނަށް އެ ހުރިހާ ކަމެއް، ކުރިން ޙަރާމްވި ހުރިހާ ކަމެއް ވެސް ހުއްދަވާނެ. މިމީހުންނެއް ހަދުޔެއް ކަތިނުލާނެ. އިފްރާދުކޮށް ކުރާ މީހުން ހަދުޔު ކަތިނުލާނެ. ދެވަނަ ވައްތަރަކީ ޤިރާންކޮށް ކުރާ މީހުން. މިމީހުންނަކީ މީ ޙައްޖާޔާ ޢުމްރާޔާ އެއްކޮށް އެއް އިޙްރާމަކުން މި އިޙްރާމް ބަނދެލާ ޙައްޖާ ޢުމްރާ އެއްކޮށް ކުރާ މީހުން. މިފަދަ މީހުން ބުނާނީ لبيك حجا وعمرة. މިފަދަ މީހުން ޙައްޖު ކުރާ މީހުން ވެސް ފުރަތަމަ މައްކާއަށް ވަދެވުމުން ޠަވާފުލް ޤުދޫމުކޮށް، ޙައްޖު މަހުގެ އަށްވަނަ ދުވަހު ޙައްޖުގެ ޢަމަލަށް ފެށެންދެން އިޙްރާމުގަ މި މީހުން ވެސް ހަމަ މަޑުކުރާ. މި މީހުން އިޙްރާމެއް ނުބޭލޭ. ދެން ހަމަ އެ އިޙްރާމުގަ ޙައްޖުގެ ޢަމަލުތަކަށް މިނާޔަށް ނިކުންނާނެ. މި މީހުން ޔައުމުއް ނަޙްރު ނުވަތަ ޢީދު ދުވަހު ޖަމްރަތުލް ޢަޤަބާ، އޭގެ މާނައަކީ ބޮޑު ޖަމްރާއަށް ހިލަ އުކާ، ހަދުޔު ކަތިލާ، ބޯބާލާ ނުވަތަ ބޯ ކުރުކޮށް ކޮށުމުން ބައި ކަންތައްތައް މި މީހުންނަށް ހުއްދަވެގެންދާނެ. އަދި މި މީހުން ގޮސް ޠަވާފުލް އިފާޟާ ކުރީމަ، ޢީދު ދުވަހު ޠަވާފުލް އިފާޟާ ކުރީމަ، އެ ހިސާބުން މި މީހުން ވެސް އިޙްރާމް ކެނޑުން ހުއްދަވާނެ. އިޙްރާމް ކެނޑުން ހުއްދަވާނެ. އެހެންނަމަވެސް މި މީހުން އިތުރު މިވަނީ ކޮން ކަމެއް؟ ހަދުޔު ކަތިލަންޖެ. މި މީހުން ހަދުޔު ކަތިލަންޖެ. ތިންވަނަ ވައްތަރަކީ ތަމައްތުޢުކޮށް ކުރުން. އެއީ ޙައްޖުގެ މައްސަރުތަކުގެ ތެރެއިން ޢުމުރާއެއް ވުމަށް އިޙްރާމް ބަނުން. މާނައަކީ ޒުލްޤަޢިދާ ނުވަތަ ޒުލްޙިއްޖާ. މީތަ ޙައްޖުގެ މައްސަރަކީ. އެހެންވީމަ ޒުލްޤަޢިދާ ތެރޭގަ ވެސް ދެވިދާނެ، ޒުލްޙިއްޖާ ފެށުނީމަ ވެސް ދެވިދާނެ، ދިވެހިން ވެސް އެބަދޭތަ ތަންކޮޅެއް ކުރިން ދޯ؟ އެހެންވީމަ ގޮސް ފުރަތަމަ މި އެ މީޤާތުން މި މީހުން ނިޔަތް ގަންނާނީ ޢުމުރާއެއް ކުރުމަށް. އެހެންވީމަ ގޮސް ޢުމުރާއިން ހަމަ ފުރިހަމަ ޢުމުރާއެއް ކުރާނެ. ޠަވާފު ކޮށްފަ، ގެފުޅުގެ ކައިރިގަވާ އިބްރާހީމްގެފާނުގެ މަޤާމުގެ ފަހަތުގަ ދެ ރަކުޢަތް ނަމާދުކޮށް، ސަޢުޔުކޮށް، ބޯބާލީމަ އެ ހިސާބުން މި މީހުންގެ އެ ޢުމުރާގެ އިޙްރާމް ކެނޑުނީ. އެހެން މި މީހުންނަކަށް މަނާ ކަމެއް ނޯންނާނެ އެ ދުވަސްތަކުގަ. އެ ދުވަސްތަކުގަ ނޯންނާނެ މަނާ ކަމެއް ޙައްޖު ފެށެންދެން. އެހެން މި މީހުން ޢުމުރާ މިއޮތީ ނިންމާފަ. އެހެން މި މީހުންނަށް ކުރިން މީހުން މި ވާގޮތަކީ ކިހިނެއް؟ ކުރިން ދެބައި މީހުންނަށް ވެސް އިޙްރާމެއް ނުބޭލޭ، ނުކެނޑޭ. އެކަމް މި މީހުންނަށް އިޙްރާމް ބޭލޭނެ، ޢުމުރާ ކޮށް ނިންމާފަ، އިޙްރާމް ކަނޑާފަ. ދެން ހަމަ ޙައްޖު މަހުގެ އަށްވަނަ ދުވަހު ޟުޙާ ވަގުތުގަ މި މީހުން ޖެހޭނެ ޙައްޖަށް ނިޔަތްގަނޑެއް އެ ތިބި ތަނުން މައްކާއިން އިޙްރާމް އަނެއްކާވެސް އަޅާގެން އަނެއްކާ މިނާއަށް ދަތުރުކުރާނެ. ގޮސް މިނާގަ ރޭކޮށް މި ހަމަ އެހެން މީހުން ކުރާ ފަދައިން ޙައްޖުގެ ޢަމަލުތައް ކޮށްފަ، މި މީހުން ވެސް ޢީދު ދުވަހުގަ މުޒްދަލިފާ ރޭކޮށްފަ، ޢީދު ދުވަހުގެ މާނައަކީ މުޒްދަލިފާ ރޭކޮށްފަ، އިރު އެރުމުގެ ކުރިން މުޒްދަލިފާއިން ނިކުމެގެން އައިސް، ޖަމްރާއިން ހިލަ އުކާ، އަދި ހަދުޔު ކަތިލާފަ، ބޯ ބާލާ، ނުވަތަ ބޯ ކުރުކޮށް ކޮށާ ބޭފުޅުން ކުރުކޮށް ކޮށާފަ، ގޮސް މި ޠަވާފުލް އިފާޟާ ކުރީމަ، މި މީހުން ވެސް ޙައްޖުގެ އިޙްރާމް ކެނޑުން ހުއްދަވާ. އެހެން މި ތިން ގޮތަކީ އާއްމުކޮށް މި މުޅިން ވެސް މި ޙައްޖު ކުރެވޭ ތިން ގޮތަކީ. އާއްމު ގޮތެއްގަ ދިވެހިން ކުރާ ގޮތަކީ ތަމައްތުޢު. މީ އަޅުގަނޑު އެންމެ ފަހުން މި ބަޔާން ކުރި ގޮތް. އެއީ ޢުމްރާއަކަށް ދާނީ ފުރަތަމަ ޙައްޖު މަހުގަ ނުވަތަ ޒުލްޤަޢިދާ މަހުގެ ތެރޭގަ ގޮސް ޢުމްރާ ކޮށްގެން އިޙްރާމް ކެނޑުމަށްފަހު، ދެން ޙައްޖު ނިކުންނާނީ އަށްވަނަ ދުވަހު ހެނދުނު އެ ތިބޭ ހޮޓަލުން އިޙްރާމް އަޅާގެން. ދެން އެހެން މީހުންނެކޭ އެއްގޮތަށް މި މީހުން ވެސް ހަދުޔު ކަތިލާނެ. ހަމައެކަނި ހަދުޔު ކަތިނުލާ ބަޔަކަށް މި ތިބެނީ އިފްރާދުކޮށް ކުރާ މީހުން. އެހެން މިއަދު އަޅުގަނޑު ހިމަނާލަން ވިސްނާފަވާ ހިސާބަށް މި ނިމުނީ. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه وسلم. والسلام عليكم ورحمة الله وبركاته.